Aoy Prat no ban kư mien 3 ti 1 kư mchah tien nung aing chou prakien nai phtoa dai knong chloh pi pi mok lok mahat ma chamam nung kam aoy veng chieng nung kam aoy chngai chieng nung bo chngai teu doy te lok chan bai lengeik dae te hai ti 2 jeung ot teu ksap ksieu mpieng nieu rieu rok hau chmuoh da jeung skoal meda baida nung ai ti 3 kamnat noh ke nung tutul hai ba san chi kamnat noh mon dang te ban acha nom khnie sot mpieng nieu hau te tam thoa jeung mien sot yang kanh iminia ye devata te vie kon thoa nivetayong padam phnya tam bpuok te pda ne mien vathu sasat mien rit riep ve nung ko acha prakas hau cheing te pda ma nung tok chi sasai rieng nung tha kon chai ke thvoe bon te ao ye lok ye ni lok ta ni ha lou nung bo kot mon dang te som padam phnya tam เตวดานั้นឲ្យនាំតំណែងទៅប្រាប់គាត់នៅពេលដែលគាត់ដឹងតំណែងនោះឲ្យគាត់ត្រេកអរអនុមោទនាគាត់នឹងបានដើមទុនបានសហ័យមកកើតជាមនុស្សវិញមកកើតជាទេវតាវិញនេះទៅតាមលទ្ធិជំនឿនៃពុទ្ធសាសនាយើងនឹងទោះបីអស់លោកពុទ្ធបរិស័ទមានទស្សនៈបែបណាជឿឬក៏មិនជឿក្តីការបកស្រាយនេះគឺទៅតាមអ្វីដែលជាជំនឿវប្បធម៌របស់ពុទ្ធសាសនាគឺត្រូវធ្វើអញ្ចឹងឯងអង្គនៃតេកណានុពទាននឹងឯងអញ្ចឹងស្របលទ្ធផលមកយើងអ្នកនៅរស់ន
Mean the nom clear as tap of pain, a bond, the chip bond chum bun, the chip bond tech and nan look at tin, the chip bond car or two, ape same chun turning eye for nine from chip. ខ្ញុំកណាមមានមួយសន្ទោចចុងក្រោយដោយព្រះអង្គជ្រាបហើយអំពីបរាភិយសោតឬតែសោតនៅអំឡុងពេលជុំបិណ្ឌផងខ្ញុំកំពីនៃការពុទ្ធសាសនាបត្រៃបិដកបៃមិនបួនពងផងខាត់មានផ្នែកណាមួយដែលនិយាយតទៅនឹងបរាភិយសោតនេះឬមួយទៀតបាទមានក៏កំពីមាននៅក្នុងបត្រៃបិដកកំពីខតកៈនិកាយនៅខាងសត្តនបិដកខតកៈនិកាយសត្តបាទ ប៉ុន្តែបៃដកផ្នែកខាងភិយលេខ 54គឺបាននិយាយពីបរាភវៈសូត្រទី 6ក៏នៅក្នុងត្រៃបៃដកយើងមានពិតប្រកបជាបាលីអញ្ចឹងទៅនឹងមានទេវតាចូលទូលសួរព្រះអង្គព្រះអង្គក៏ឆ្លើយប្រាប់ថាហេតុដែលនាំឲ្យសត្វលោកវិនិច្ឆ័យតើមានហេតុអីបាននាំឲ្យវិនិច្ឆ័យអ្វីជាដើមហេតុនាំឲ្យវិនិច្ឆ័យបានព្រះអង្គលោកទ្រង់ញៀនដឹងសម្ដែងឆ្លើយប្រាប់ថាហេតុដែលនាំឲ្យវិនិច្ឆ័យនឹងមាន12យ៉ាង ហើយជាស្អីខ្លះមួយស្អីមួយស្អីចឹងមកបានសង្គតិកាចារ្យនិងក្រុមអ្នកបកប្រែបត្រៃបៃដកហ្នឹងលោករៀបចំមកបកប្រែមកជាពាក្យរាយសាមញ្ញធម្មតាទេប៉ុន្តែដោយសារការសិក្សាស្រាវជ្រាវទៅយើងឃើញមានអត្តន័យល្អម្លោះហើយបានជាទៅគ្រូឯកញឹមក្នុងឆ្នាំ1944 43ហ្នឹងលោកបានធ្វើបុណ្យបច្ចុះសីមាវត្តរបស់លោកហ្នឹងក៏លោកសរសេរជាពាក្យកាបនៅវត្តធម្មសារារាមមក ខែសិមរៀបលោកសរសេរជាកំណាប់នឹងដើម្បីចែកចាយក្នុងកម្មវិធីបុណ្យប្រជុំនឹងហើយក្រោយពេលបុណ្យនឹងហើយក៏ផ្ញើអត្តបទដែលលោកសរសេរនឹងផ្សេងតាំងពីដតីពីបារានឹងទៀតក៏មានដែរផ្ញើមកពុទ្ធសាសនបណ្ឌិតអ្នកប្រាជ្ញយើងបានឃើញអត្តបទនឹងជាពាក្យកាបខ្លួនហើយមានន័យល្អក៏បាននាំគ្នាបោះពុំចែកចាយផ្សព្វផ្សាយសូត្រគ្រប់វត្តអារាមទល់សពថ្ងៃនឹងទៅគឺជាការសម្ដែងថាហេតុដែលសត្វលោកនឹងវិនិច្ឆ័យមានផ្លូវ12យ៉
ហើយហេតុអីបានជាស្អប់ធម៌វិនិយពីព្រោះថាពាក្យថាធម៌ក្នុងទីនេះគឺពាក្យប្រៀនប្រដៅល្អល្អដឹកនាំឲ្យយើងល្អឲ្យយើងខ្លាយជាមនុស្សល្អឲ្យយើងចេះគោរពច្បាប់ហើយដល់យើងអត់គោរពយើងអត់ស្រឡាញ់ពាក្យនឹងអត់យល់តាមអញ្ចឹងមានន័យថាយើងប្រឆាំងទៅនឹងពាក្យល្អប្រឆាំងទៅនឹងច្បាប់នាំឲ្យយើងវិនិយទី 1 ហើយយើងមិនបានសែបគប់ជាមួយអ្នកចេះអ្នកដឹងដែលធ្វើឲ្យគេនឹងផ្ដល់អាវាតល្អល្អឲ្យអនុសាសន៍ល្អឬក៏ថាក្រុមហ៊ុនឬក៏ប្រទេសជាតិអីយើងមិនបានសែបគប់ជាមួយនឹងអ្នកដែលជាគេមានសមត្ថភាពអាចវិនិយោគអាចរកស៊ីទំនាក់ទំនងធ្វើឲ្យក្រុមហ៊ុនឬអង្គភាពយើងរីកចម្រើនទេយើងបែរទៅជាសែបគប់អ្នកដែលដឹកនាំយើងទៅផ្លូវខុសដែលហៅថាបាបប្រមិត្តធ្វើឲ្យយើងនឹងហិនហោចអស់ទ្រព្យសម្បត្តិអានេះហៅថាវិនិច្ឆ
hay khil muoy hay nang khang ting tuol chamdai nya ka pakriya oy ke khoeng a nang chi hai nom oy vinies dai pi pro pel velia ve ot rong cham jeung hay ta jeung khil tamae tmoak tamae tmoak ti bomphot khat khok ka ngie ay ko mban rian sot ko mon ban cheh hay nyei chran peik ko mien toh pi pro mot a deik chran peik nang ko bo mien toh pi pro tha jeung ve ot ban bompeing kach ka ngie yut yak ay sop baep yang ban ye tha nyei chran muoy deik chran muoy hay nang khil che oh hay khang ay ting tuol chap samdai nya ka pakriya chênh mọc hàng krai phêch ảnh nâng chì hát nó mọi vì nế tì bay bò ai chùm nay vì nế tì bốn cư xâm đau tư lơ mà nụ đài miên trọp thôn thiên hói cư mình ban trên trăm mệt đà bay đà để cọt chả chì rìa ná lẽ bong mệt đà bay đà cháu là nâng chì vì nế mùi đè nẹ sọc nẹ phùm kì lênh rộp an dương xâm bây tâm mệt phẹt có kì lênh miên chùm nưa lơ dương kì thà xâm bây tâm mẹ ư vừa ọt chăm bóng tùm rộm an tiết ná mà lò hói đó là dương miên con miên cháu là môn con nâng phương bạp dương vinh hành hỏi tài tháo cứ vì nếp tì buồn ai vì nếp tì prám cứ xâm đau tà lươn nẹ phút nẹ bao phút xa mà nạ phriêm phút vì khổ song phút nẹ chê nẹ đăng nẹ miên con nâng thoa nè dây bịa kè lệch kè lệch bao phra dù dù mà nụ nâng tư nè dây bịa trăm trâu tiên trong tà rô kê có kê lên chừa bắt tùm nục tốc chất xâm bay kê trong rô tư phần riêng vô tất đất non thôi ấy nó có cái lên miên chùm nữa đây đào xa tại dương bùa bịa của họ anh ấy kê hào tha vì nếp thì tám cứ đào xa dương bùa bịa của họ chùm bùa nẹ miên con nó thoa nẹ miên xa lấy cho đàm chẳng tờ hay mùi tiếp vì nếp thì phần mối cứ xâm đau từ lưu nẹ sọc nẹ phùm dương nâng nẹ nà mà nẹ đài miên trọp xâm bát lang liếp lang dù lang xã hói thua rực bìa khôn ấy nhung lang khlang mơ nghe nẹ đồ tây kì hào dương hào thà vầy rực quay rực quay bia mưa nghe nẹ đồ tây tha khuôn ai nâng hư ha hòm han tư mưa nghe kê nẹ cro thao tiếp tì bầm phót nẹ chung bình nâng khai thì chia sẻ trao dương à thằng ngó dương đây nơi lên sọc lên thua miền phây à son on cro có kê lên chuối kê lên thè xa kê lên ca phía dương mà là hói mà nụ dương tốt bây giang na có đó dương trao tầm miền chuốc ốc bạch tà vệ hát thằng ngày nà mùi mình khán đó là dương mình bàn thua kê thật lành cho chất à nâng bồ ràn kê tha ấy ពឹងសម្បានណាអ្នកប្រាជ្ញភាសាខ្លៅដោយសំពើពឹងសម្បានហ្នឹងអញ្ចឹងធ្វើឲ្យយើងការវិនិច្ឆ័យមួយដែរហើយវិនិច្ឆ័យទី7គឺថាវិនិច្ឆ័យទី7មិញហ្នឹងហើយប៉ុន្តែសូមអធិស្ឋានវិនិច្ឆ័យទី6មួយទៀតគឺបានរបស់ឆ្ងាញ់ហើយលាក់ប៉វិនិច្ឆ័យទី6ហ្នឹងសូមអធិស្ឋានបានរបស់ឆ្ងាញ់ហូបតែម្នាក់ឯងហើយមិនគិតចេះចែករំលែកអត់ចេះចែករំលែកដល់អ្នកកំសត់អត់ឃ្លានអ្នកក្រីក្រពុំផងរបងជាមួយជាវិនិច្
ហើយបានត្រីក្រត្របមួយហូបអស់តឯងអត់ចែកកូនឈ្នួលដល់ពេលមានភ័យអសន្នក៏បីប្រៃដេញកូនឈ្នួលវាមិនជួយវារត់យករួយខ្លួនដែរអានឹងវិនិច្ឆ័យមួយដែរនឹងទី 6 ឯទី 7 គឺមិនបាញ់មិញនេះឯងគឺថាបានឡើងលៀបឡើងយុះឡើងសាក់មានទ្រព្យសម្បត្តិច្រើនមើងងាយអ្នកភូមិអ្នកផងអានឹងជាហេតុនាំឲ្យវិនិច្ឆ័យខ្លួនឯងក៏សូមអធិស្ឋានផងណាហើយចំណែកខាង ទី 8វិនិច្ឆ័យដោយសារខ្លួនយើងនឹងទៅប្រព្រឹត្តនៅលបែងបីប្រការលបែងស្រីលបែងស្រាលបែងពាលៀភ្នាល់គ្នាលបែងទាំងនឹងឯងវាមានឈ្នះវាមានចាញ់អញ្ចឹងយកជាការជាមុខលបអឲ្យវារីចម្រើនបានទី 7វិនិច្ឆ័យហាន់ហើយអស់ទ្រព្យសម្បត្តិខ្លួនជាពាក់គេកើតទៅជាខ្វះខាតទៅលួចទៅឆក់ប្លន់ទៅជារឿងវែងឆ្ងាយដូច្នេះអាលបែងទាំង 3នឹងជាហេតុនាំឲ្យវិនិច្ឆ័យជាពិសេសរឿងស្រីរឿងស្រារឿងលបែងនឹងយើងដឹងស្រាប់ជាហេ
ហើយយើងត្រូវមានបញ្ញាក្នុងការស្រាវជ្រាវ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 
ដែលគេបានធ្វើការចាត់ការងារក្រុមហ៊ុនឬសហគ្រាសរបស់យើងគឺធ្លាក់ចុះនឹងវិនិច្ឆ័យការតាំងមនុស្សដែលខុសឯវិនិច្ឆ័យទី12គឺសំដៅទៅលើក្នុងតកូលជាស្ដេចតកូលជារាជានឹងឲ្យខ្លួនឯងមិនត្រូវបានធ្វើស្ដេចទេប៉ុន្តែចិត្តចង់លោភលន់ធ្វើស្ដេចដូច្នេះឲ្យនឹងប្រកបតបទីវៃតម្ដាំតំណែងដណ្ដើមអីហ្នឹងជាហេតុនាំឲ្យស្រុកកើតសង្គ្រាមចម្បាំងរាំងជួលជាហេតុនាំឲ្យវិនិច្ឆ័យ វិញទាំងអស់ដោយសេចក្តីសង្ខេបមាន12យ៉ាងនឹងឯងដែលព្រះអង្គឆ្លើយជាមួយនឹងទេវតាមានក្នុងបរាភវសូត្រដែលយើងយកមកសូត្រចែកគ្នាស្ដាប់ទៅដើម្បីឲ្យឈានជើងកិច្ចចេញពីផ្លូវទាំង12ហ្នឹងទៅផុតពីវិនិច្ឆ័យគឺនាំប្រទេសជាតិនិងក្រុមគ្រួសារយើងឲ្យបានសុខចម្រើនទាំងអស់គ្នាបាទហ្នឹងមានតាំងពីសម័យព្រះមានតាំងសម័យព្រះបាទព្រោះក្នុងសំណាក់ពុទ្ធសាសនាតាព្រះអង្គមានជាអវ៉ាតអវ័យខ្លះសម្រាប់អ្នកចំនួ
ជាចុងក្រោយនេះក្នុងនាមជាពលរដ្ឋក៏
ជាអ្នកបួសផងដែរហើយក៏ជាអ្នកមានជំនឿទៅលើពុទ្ធសាសនាមួយរូបផងដែរក៏សូមមានមតិយោបល់ជាការរំលឹកឬក៏ផ្ដែផ្ដាំដល់បងប្អូនកូនចៅជំនាន់ក្រោយឲ្យបានជ្រាបថាមនុស្សយើងពាក្យថាមនុស្សមួយម៉ាត់អាក្រក់ក៏មនុស្សល្អក៏មនុស្សអត្រឹមត្រូវក៏មនុស្សអខលខូចក៏មនុស្សអបបាក់ប្រើក៏មនុស្សអស្រួលប្រើក៏មនុស្ស យើងរស់នៅក្នុងសង្គមមនុស្សយើងជួបប្រទះសពបែបយ៉ាងហេតុភេទសពបែបយ៉ាងបានជានៅក្នុងប្រទេសមួយមួយមានច្បាប់គ្រប់គ្រងទោះបីមានច្បាប់ហើយក៏ដោយក៏អ្នកដែលប្រព្រឹត្តល្មើសខុសច្បាប់ក៏តែងតែមានហើយយើងចេះតែព្យាយាមដាក់ទោសទណ្ឌចំពោះអ្នកប្រព្រឹត្តល្មើសហើយអប់រំអ្នកមិនទាន់ប្រព្រឹត្តខុសដូច្នេះក្នុងសាសនាក៏មានក្នុងសាសនាមានច្បាប់មានធម៌មានវិន័យមែនប៉ុន្តែមនុស្សក៏នៅតែមានអ្នកបួសក្តីអ្នកជឿសាសនានឹងក
môi ni môi đam bay ở chiết nâng răng mòm rô riêng miên chì vật tự bán miên cả ta chỉ trả hơn bạn đây dương xong dây tầm mạch trông thế xong lực tầm mạch trông cứ phần này kháng sát nà môn này dây rương đồ tây tiết về mình mềm chì tu này tì trao nâng lực láng dương xong lực kháng phần này sát nà bình bác bác thọ lốt chết ở lấy miên này thà nơi lơ bị phốp lốt dương ní bạc tế ná có kì miên bạc bây này kì miên bác bác thọ kì miên sát nà kế kì xâm qua chết xa môi bán đời xa miên ra bọt tầng nâng Obama đã dương tới bạc tế Australia, Mỹ, Rang ấy chứ dương khơi chân chết chùm rõ hơi khơi chân chết ní chân chết nụ chùm rõ bác nà dương xa qua thà ní chì chân ní chì khmer ní chì chàm chân bán đời xa bác bác thọ chết bọn thụ vị chi đời xa bởi bầy nây chùm nưa xa xa nạp hìa xa tạ xa nhàn là bỏ kê miền thầm liếp bằng bẹ chả đám kết xung qua chết xa chẳng miền nây thà à chết à bạp bạc thò bởi bầy nây tương ọ nâng vì thua ao chết kê rùa ô ní chết nâu nè gì ta ô ní chết chân ta bà tê ri chùm ràn bởi bàn ná cô kê mần đá lẹ bóng bạp bạc thò kê chào đài tôi tư vinh ba sân chỉ dương bẩm bát bạp bạc thò dương chào bẩm bát bạp bầy nây tâm niệm bạp dương chào miền tâm mình nuôi chuyện ngố bắt nuôi mình đang tham mình nuôi chân chết ấy pro việc bát tạ thành nhàn bát kêu sầm co bát kêu chỉ nam ta hơi đôi chân này đam bay ở chiết dương nửa ruo dương trâu ta tha đã xa bạp bầy nây mà đọ bạp bạc thò dương tu bay khăn ông bạp bạc thò nuôi với tay tâm miền chùm nư miền sa sơn na miền bạp bầy nây miền tâm niệm tâm loạp cả lái khla xong hết thò cái đây mình xong hết thò cái đây chỉ riêng để tiên miền để khăn ông cầm pi cái đấy tất cả các thầm miên đại kỳ thay đa sa bảo kỳ tục đại dương kỳ thay đa sa bảo dương tục đại hay bây dương vô tha tế ở nơi dương thơ lục bẩm bát cháu là nơi dương thơ lục bẩm bát cháu miên đây thay dương bẩm bát bạp thọ luôn anh cháu anh đang hái đại hai tha thưa ở chiết dương năng việc xào thầm lăng mơ tất cả rung rung đi chìm ran tân ná có kỳ thay đa sa bảo pin đây bạp thọ kỳ đại dương kỳ thay thay đa sa đại hay mà giang tiếp nơi tất cả một chiết dương rót thầm mình nói ban khắc đạo khắc đập tự tu chùm nưa sát sanh ao dương miền sát cướp chùm nưa sát sanh dương bàn đã hay chẳng rót thầm nơi dương khum khương hay dương non khné thay đã xa bập bênh nơi chùm nưa sát sanh bập thọ bỏ dương tới dương có mà lẹ bằng chao hay bờ sân chỉ pel to từng mốc pel cầu tiếp rót thầm nơi kề nâng miền cà phạc đầu giang na nâng xăm dương cất tiệt chẳng sập lạt tập hao đam bay ở chiết dương ru riêng miền chỉ vết nơi lơ lục nơi to tứ sao mai vật chi sa đi chùm ran pan na đau dương đặc non dọc bập thọ dương tới chùm nưa vật chi sa chẳng đai dương non khné thay đã xa bon chum bon bon cho chnam bon ka than bon ai yang na chi pai nei don ta chi vap thoa ma da hai jeung nom khnie tha da sa ka pia laung po to bai jeung trai chnai loi ka prak ka khlas ko doy pi pru som bai jeung mon thveu bon nang ka chnai ko ve nau ta mien dae hai ma yang tiet ka chnai loi ka thavika tang os nang ve thveu oy setakich jeung da te ve ot mien tau na te ve kron na chen pi hap chen pi khleang ma ma chol tiah neak luok phetachea tiah neak luok balai tiah neak luok tuk sot ai ve pte tau pte ma damai oy setakich kan ta da neak luok tamneng ko kan ta dach dae chăng hai cam vị thi từng ao nắng cứ chia vào bờ thoa để dưỡng trời thật thà ra xa ní đang bây giờ chiết dưỡng ruột sông ao cồn khmer từng ao bây giờ bắt chia sẩn lành chiết trong chùa chiết po đôi chia bờ xa nhôm nhiệt bàn lư sạp hơi bờ xa rồi bỏ bờ thề cha cha tôm thân đặc non
តែលើកឡើងថាប្រទេសជាតិគ្រប់សម័យកាលត្រូវតែមានសាសនាហើយបើសម័យកាលណាមួយអត់សាសនាដូចក្នុងរបបមុននៃយើងឃើញយ៉ាងណាតែអត់សាសនាឡើងមានជំនឿវាទៅជារឿងកាប់ចាក់សម្លាប់គ្នាឥតបណ្ណ័យដូច្នេះយើងត្រូវថែរក្សាជំនឿប្រពៃណីរបស់យើងទាំងអស់នឹងឡើងវិញកុំឲ្យបាត់បង់ទៅហើយមួយវិញទៀតសោតរបស់ទាំងប្រមួយយ៉ាងចំពោះ ពុទ្ធសាសនាគឺពុទ្ធសាសនាឋានទីកន្លែងសម្រាប់សាសនាពុទ្ធសាសនាវត្ថុវត្ថុជាគ្រឿងសម្គាល់សាសនាពុទ្ធសាសនាបុគ្គលបុគ្គលទាំងអស់អ្នកជឿនឹងឯងពុទ្ធសាសនាបប្រតិបត្តិគឺការនាំគ្នាបប្រតិបត្តិពុទ្ធសាសនាធម៌គឺឱវាទរបស់ព្រះអង្គនាំគ្នារៀនសិក្សាពុទ្ធសាសនាវិធីគឺថែរក្សាវិធីរបស់សាសនាទើបឲ្យសាសនានឹងឋិតថេរចេកាលអញ្ចឹងទៅដែរប៉ុហើយ នេះដើម្បីជួយដល់ជាតិជួយដល់សាសនានឹងការស្រឡាញ់រាប់អានព្រលឹងមេត្តាបិតាដូនតាយើងផងនោះយើងសូមរំលឹកទៅថាបើសិនជានិយាយទៅតាមធម៌វិញណាកើតចាស់ឈឺស្លាប់គឺមានពិតប្រកបដូច្នេះរឿងធម៌នេះតើមានឬមិនមានលើលោកនេះបើយើងពិចារណាហើយយើងយកហេតុផលជាក់ស្ដែងមកគឺមានពិតប្រកបគឺកើតចាស់ឈឺស្លាប់គឺជារឿងពិត ការចាស់ឈឺស្លាប់គឺមានពិតប្រកបដូច្នេះអ្នកមានក៏ស្លាប់អ្នកក្រក៏ស្លាប់ចុះរបស់អ្វីដែលមិនស្លាប់គឺអំពើល្អសេចក្តីល្អដែលយើងបានសាងជាប្រយោជន៍សម្រាប់មនុស្សជាតិសម្រាប់សាសនាសម្រាប់ប្រទេសយើងកូនចៅជំនាន់ក្រោយដូចជាការកសាងសមិទ្ធិផ្សេងៗជាអំពើល្អទាំងនឹងហើយអត់ពីយើងទៅរបស់នឹងនៅរស់នៅឋិតថេរឈ្មោះយើងនៅតែគេថែរក្សាទុកជារបស់ដែលមិនស្លាប់ទោះបីអ្នកមានក៏ស្លាប់អ្នកក្រក៏ស្លាប់មិនដឹងថាស្ល
ក៏សាសនានឹងជាទ្រព្យមរតកសម្រាប់កូនចៅជំនាន់ក្រោយផងដែរហើយក៏សូមផ្ដាំផ្ញើដល់ពុទ្ធបរិស័ទទាំងអស់ដែលបានកើតមកជាមនុស្សក្នុងបច្ចុប្បន្ននេះយើងកុំបំភ្លេចចោលប្រពៃណីទំនៀមទម្លាប់អីនាំគ្នាថែរក្សា ដើមទីមករហូតក៏សូមប្រគេនថ្វាយដល់សម្ដេចព្រះគ្គមហាសង្ឃរាជទាំងពីរគណៈសម្ដេចព្រះមហាសមេធាធិបតីព្រះសង្ឃនយុនៃព្រះរាជាណាចក្រកម្ពុជានិងព្រះសង្ឃគ្រប់ព្រះអង្គឲ្យមានសុខភាពល្អហើយសូមថ្វាយនៅបុណ្យកុសលនេះដល់សម្ដេចក៏ព្រះបរមនាថក៏នរោត្តមសីហមុនីសូមឲ្យបានព្រះសុខុមាលភាពល្អជាម្លប់ដល់កូនចៅ